บัญชวนสบายดีพี่น้องป้องปาย มา มื้อนี้มาพบกับบ่าวบุญต้องคือเก่า มื้อนี้พามากินตำเนาะ เป็นตำล้างตู้เย็นเนาะทุกคน เพราะว่าอาหารอันนี้มันค้างอยู่ในตู้เย็นหั้นนะ สิ้นเดือนแล้วก็เลยล้างตู้เย็นหั้นนะ คันเอาไว้โดน ย้านมันกินบ่ได้ มาทุกคน มากินนำกันเด้อ ลงมือกินกัน อันนี้จะมีตำบักหุ่ง มีหอยแครงที่เหลือจากเมื่อวานนี้ แล้วก็หมูยอกุ้ง ที่ค้างตู้เย็นมาหลายมื้อแล้ว วันนี้ก็เลยมาเฮ็ดตำกิน มาเด้อ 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 คำทำอิด คำแรก ใส่เพิ่มก่อน ปลาคันจอง ติบ่ได้ ขอบคุณ คุยกัน ข้าวเหนียว กินกับตำบักหุ่ง ข้าวเหนียวกับเหนียวเหนียว เดี๋ยวพี่น้องบ่เห็น หอยแครง หอยแครงยั่วๆ เมื่อวานเนี่ย คงดีแท้น้ำก็ได้ น้ำตำบักหุ่ง อุ๊ย มะนาว สองน้ำ ตำบักหุ่งหวาน คำใหญ่ๆ โอ้ย ครับ กินทั้งเทื่อ ไป มะเขือ ผักกันจองก็งามงาม ตำบักหุ่ง ตำแล้ว สด ว้า เผ็ด ขอบคุณ โอ้ย ยาวแท้เนาะ เอ้ย การจอง การใจ เผ็ดแฮง หอยแครงแกะมาวันนี้ แซ่บคือเก่า เผ็ด ฮ้องกันเลย ทั้งกินทั้งฮ้อง โอ้ย เผ็ด ฮะ กุ้ง สะแม่นฮ้องได้ฮ้องดีเนาะ คอนี่ก็ได้ ฮะ อ้าว สามเทื่อโค้งเลยเด้นี่ เอามา คลิปนี้ก็สิได้จบลงเท่านี้แล้วทุกคน ผู้ใดผ่านเข้ามาก็ฝากกดไลค์ กดแชร์ กดคอมเมนต์ให้แหน่ ฝากติดตามบ่าวบุญต้องไว้แหน่ คลิปหน้าบ่าวบุญต้องสิพาไปเฮ็ด พาไปกินหยังอีกก็ฝากกดไลค์ กดแชร์ให้แหน่เด้อ คลิปนี้ไปก่อน บันสวน สบายดี